আজকে, আজকে। ভালো, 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 ভালো। আমার উপরে অত বড় বেইমানি অইবো। আমার দেখো, দেখো, ধাক্কার লগে বাতাস বাড়াইয়া যাইবো, আর কিলা তুকার দেখাই। এই, তুকার দেখাইমু নানি, তুকার দেখাইমু নানি। তুমরা আমারে কুনু কেসর বায়না না করিয়া দিলাও, তার কত বড় সাহস। আমার বংশর কুনুগুর লগে তারা কুনুদিন মারিত পারছিল নি? পারছিল নি? আইজ আমারে অত বড় কথা কয়, মিথ্যা অপবাদ। এরে, আন্দু কার বাড়িত লাঠি লইছি তাই ধরিয়া। কিতা অইছে কইতায় তো, আর দুষ অইলে তো গাঁওর বিচারি অকল আছইন। এই, আমারে জ্ঞান দেওয়া যাইত না, না করলাম আমারে জ্ঞান দেওয়া যাইত না। কুনুদিন ইতায় আমরার লগে মারিত পারতে না। আইজ আমারে অত বড় কথা জিকা করতাম, তার বাপর ঘরর আউক আমার লগে মারি। বাবা, হ্যাঁ? পারছে না, ইটা এক সময় আছিল, ইটা লাঠির সময় আর এখন রইছে না, যুগ পাল্টাইছে। তুই বেশি মাতিস না, বেশি মাতিস না, পারলে আমার লগে আয়, চল আমার লগে। না রে বাবা, তুমার লাখান আমার তো মস্তি উঠছে না, আমি গাঁও থাকি মাইর করতাম। আমি পারতাম না, ইটা ছাত্তি লাঠি লইয়া মাইর করতাম গিয়া। তুমি তুমার মাইর করো, তুমি তুমার যাও, আমি ঘরর মাঝে মাইর আনতাম পারতাম না। হাছাউ তো, আমার ফুয়ারে আমি ই শিক্ষা দিছি, তুমার লগে মারি যাইতো গিয়া। আমার ফুয়া তো মাইর কুন নাই, তুমার লাখান। হাছাউ তো কইছি, গাঁওত বিচারি আছে, বিচার করিয়া দিব। এর বাদে বিচারি যদি বিচার করতো না পারে, এর বাদে দেখলাম মানে আমার বাবার উপরে হাত তুলে কিলান, মাইর করে কিলান। তাইন কইছইন কি যাইরা গিয়া লাঠি লইয়া মাইর করাত। ইনো তারার বাড়িত লাঠি লইয়া যে মাইর করাত যাইরা তাইন। ইনো গিয়া মারিয়া আইতা পারবা, মাইর খানি তারা। তুই আর আমার একটা ইচ্ছা। তুই আর আমার একটা। আমার একটা। তুমি আর খাইও না। মাইর খাইয়া একলা পারবা নি তাইন? না, বাগে মাইর লাগাই দিবা, যাওয়া লাগে। মাইর লাগাও কা? তাইন কইছইন ওগুলো চাচা লাগান। কোন তারপর না করতা লাগাই দেন মাইর। আইও, আইও, করো। ইয়াল্লা, না রে, বুঝ যাওয়া লাগবো রে বা। পারতা না, দোকানে কোনটা কি বলতা, কি ফিরতে আইবা? একলা আর আম্মা কইছো মান। আ তুমি। আমার তো ডর দোকানে। লাগে। আই দোকানে, ডিউটি ভালো লাগে তুমি। আও, আই তারা দেখাই দিতাম। আই তারা দেখাই দিতাম। বারো রে, বারো। বারো, তোর বাপর ঘরর বারো। বারো, কথা দিলাম। তোর বেটা আস্তাস কিতার লাগি? হে আমারে কথা কই দিছে, তুই আস্তাস কিতার লাগি? হরি যা আমার কান্দা। দৌড়িয়া তেরা নেই ভাই, না যে মাইরো ভাই। মা, মাতিস না। এই বারো। আরে, তুমার আল্লার দোয়াই লাগে, তুমি যাইও না, মাইর করার দরকার নাই। মামু, মামু, এরা রসুন করা করা এরা, বুঝছো নি? মাইর লাগলে এখান অই যাবো, বুঝছো নি? আমার মারে এক কথা কই দিছে, বেটা কইলাম, বাদ দিলাম। কিতা মাতো বেটা? তোর মারে এক কথা কই দিব, ইতা আগর দইতান তারও রইছে, বাড়ি আইয়া, বরাবর বাচ্চারে কিতা করমু? এরে, ইখানো তো বিচার আছে, বিচার অইবো, মাইর করার কুনু দরকার আছে? এই বিচার কিতা এখন? বিচার কিতা রাখা আছে? আমি কিতা দেইছি নি, আমি কিতা ডরাইছি নি? আমার বাড়িত তুলে আইয়া আমারে হাউক দিলে, আমার তারে তো আমি পাইছি না, আমি তো তারে পাইছি না। দুদিন আমার সামনে যদি হে যদি আইয়া যদি দেখাইতো বেটাগিরি বুয়াই কিতা গো, তারে লইয়া না অইলাই পড়ি গেলাম মানে। ইয়াল্লা রে শুনা, আল্লাহ মানো, মুরব্বি বেটায় একটা দুষ করছে, ইখানো তো বিচার আচার আছে, মাথা গরম করিয়া লাভ আছে নি? এ মনাই, তোর বউরে ক মুখ বন্ধ করতে, বুঝছত নি? কইছে আমু মেন্দা ফ্যামিলিত যাইস না, গিয়া বিয়া করিস না। এখন আইছত কিলা অনর মাঝে বইয়া কুটুর কুটুর করে, আ বেটি যা। ও দুলাভাই, আমরা অনো আছি। ও দুলাভাই, আগুয়াও মাথা মারিলমু। ওটা, মামু বেটাইন অকল। হুনো, বেজাল বড় অই গেলে রে বাবা, পরে সামলাইতে পারতে না, বুঝছো নি? মামু বাদ দিলা রে বাবা, আমি কইরাম কিতা জানো নি? এটা বিচারের মাধ্যমে সমাধান যাওগি না কেনে তুমি? এ মতই, তোর মুখ বন্ধ কর, বুঝছত নি? তুই আমার পেটর ফুয়া অইয়া কিতা করছস? তোর তো বড় বদনাম আমার নামে উড়ি গেছে। এ মনাই, মাতস না কেনে? বুয়াই তোর মুখ বন্ধ কর, বুয়াই তোর মুখ বন্ধ কর, না তোর পিঠ ফেলাই দিমু। এই, ইবড়ার বাচ্চা। তোর বাপরে ওলান জানি, তোর গাঁওর মাইনষে ওলান পিটিছইন। তোর চাচাইন তোলা পিটিছইন, বুঝছো তুই? তুমরা অইলা হক। তুমরা অইলা ডরালুক গোষ্ঠী। কিন্তু আমি ইলান নায় বে, আমার বইন ইলান নায় দিয়ে, আমার বইনরে একটা গাঁওর মাইনষে বাঘুনি ডাকতা। আমারে ডাকতা বাঘ। আমরা হো বাপর উরুতাই। আর এই, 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 বারো আয়। আমারে অত বড় কথা কইছো, তাই বারো আয়, তুই বারো আয়, না আমি আছি, আয়। তোর বাড়ি যাইলাম, মাইর করাত বারোস না কিতার লাগি। আয়, বারো আয়, তোর বাপর ঘরর। বুয়াই ওই দেখ, ডাক দিয়া রাখ, বুয়া রে বেটা, এ, তোমার আল্লাহর দোহাই লাগে, তুমি যাইও না। এই, এটা তো কলঙ্কির ফুড়ি, কলঙ্কির ফুড়ি, এই, কলঙ্কির ফুড়ি, এই, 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 ওরা বাচ্চা বাধা দিলে কেনে তুই? তুমি এই, বেটি রে। ওরা বাচ্চা, ওরা বাচ্চা, এই, তোমরা বলিলা কেনে? আগুয়া, আগুয়া, এ দৌড় বে। কিয়া? এত বড় সাহস আমার বাড়িতে যা কই? এই ধর। এই। পুরাপুর বাচ্চা। যা, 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 যা। এই, আগুয়া। আগুয়া। আয়, আয়। পুরাপুর বাচ্চা, এ রে। তোমরা বাচ্চা, তোমরা বাচ্চা। বুড়া, বুড়া, আয়, আমার নামে বদনাম করছিস। আগুয়াইবে না, আগুয়াইবে না কইয়া দিলাম, খবরদার, আগুয়াইবে না কইয়া দিলাম, আগুয়াইবে না। আমার বংশর লগে পারছিল নি কুনুকে মাইরতে? অখন মাই গো, ওই তো, ওই তো, লকলটি লইয়া দেখা যায়। বাবা রে বাবা, দেখরায় নি? ইলা আউকর লগে কুনুগু বার থাকি বার অইছে না, অখন তার অইতল বইতল হালাহালি অকলটি লইয়া আগুয়াই গেছে, নায় নি? আচ্ছা বুঝবে, আমার রসুন করা করা অইলে আমার গুষ্টিরে ডাক দিলে অকলটিয়ে কইবা বে, কিতা মাতরে ইতা? এই বুড়ে! এ কিতা কইলে রে? এ আউকর লগে অকলটি লইয়া বার অই গেছে, বাচ্চা। ও মামু, মামু, তুমার পাও কান্দাত ধরি রে মামু, পাও কান্দাত ধরি। তার গণগোষ্ঠী রাখিলিছে, তারে চিবা চিবাই হারাইয়া মারবো রে বা, মারবো। এ? কিতা কর বেটা ইতা? তুমরা আগুয়াও না কেনে বেটাইন? তার গণগোষ্ঠী কিতা করতা? এই, আমার আউকর লগে কুনুগু ইলা বার অইছিল না, তুমরা বার অই গেছো, ইখান আমি দেখিয়া দিমু। মন্তাজ আলী, এই, মন্তাজ আলী। এই, কইয়া দিলাম, মন্তাজ আলীর বংশর লগে কুনুগিয়ে পারছইন না কুনুদিন। আইজ কিনা ফুয়া বার অই যায় আমার আউকর লগে। আয়, দেখি, আয়। এই, দেখি, দেখি, দেখি। এ মন্তাজ, আগুয়া, আগুয়া, তোর মাথা একটা ফাড়িলিমু, এটা আগুয়া। এ বুড়া, আগুয়া, আগুয়া, আজকে দেখবে না তোর বড় ফালাই কিলা, আগুয়া, আগুয়া, বুড়ার বুড়া। আম্মা, তুমি মাতো যাইও না, মাতো যাইও না। আমরা সীমানা থাক, তারে মারমু নে। তার সীমানাত কে মাইর খাইয়া লাভ নাই, বুঝছো নি? মাইর খাইলে তো মাইরের দাম দেওয়া লাগবো, বুঝছো গো মাই? মেন্দার ঘরর মেন্দা মাতিছে, আনো মাতি থাক, বুঝছত নি? বাপর লাখান থাকো, খালি আসলর সিফাত থাকাত। অনো পাররে না নি গিয়া কয়টা দিতে? আমার ভাই একলা আগুয়াইছে। আমার বংশর কিতা পাওয়ার লামি গেল নি, আমার আউকর লগে গাউ বার অইয়া আইও। আগে তো কুনুগু ইলা বার অইছিল না, ই সাহসও আছিল না তারার। মনে করছো রসুন করা করা, জি না, এক হাক মারলে আমার গুষ্টি অখন আইবা। আয় মারাইয়া। আগর দই রইছে না রে, হাউক দিয়ালে ঘরো বইয়া থাকতাম। অখন ঘরে ঘরে লাঠি আগুয়া, আগুয়া রে বেটা, আগুয়া। ও বাবা রে, দেখরায় নি, অখন অকলটি আগুয়াই যিরা, বুঝছি আর কাম অইতো নায়। অখন যদি যাই একলা নানি লাঠি লইয়া, তে অকলটি আমার পিঠিত পড়বো না, আমার অকলটিরে লইয়া আইমু। অইতো নায়। এ রে, আইয়া। আয়, আয়, এই, এই, বেটা, এই, তুই আগুয়াইছ না, বাবে, বাবে, ধর, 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 বুড়া রে, ধর। এ, ধর, মারা, আমি অকলটিরে লইয়া, দেখরায় নি, এই, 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 এই। ধর, বরাবর বাচ্চা, এই। এই, আরেকবার, আরেকবার ইটা। বরাবর বাচ্চা, ইটা আগর দই রইছে না রে, আগর দই রইছে না, বুঝছো? ডরালুক তো, ডরালুক। বলকে খারাপ তো তোর ফুয়াইন আমার উপরে দিবি গিয়া, ইয়ে না, চারে দম লও, আমার গনগুরো আটি কারারে লইয়া আইমু। ওই, ওই, রই, রই, মন্তাজ আলী গেল কই? ওই, ওই, রই, রই, মন্তাজ আলী গেল কই? ওই, ওই, রই, রই, মন্তাজ আলী গেল কই? ওই, ওই, রই, রই। ওই, ওই, রই, রই। ও মাই, এবার তো আপনি দল না। হ্যাঁ, শুনে দিও কই, আমার কিতা? কিতা মাথা মারিবা লাইলাম না, আইজ জানে। আইজ মারিবা লাইলাম না, খালি আকি দৌড়িয়া বাড়িত গেছইন নি। গুলাম বাচ্চা। ই কিতা? তে ইনো ইয়া গুঞ্জিরা এখানে, ইনো ইয়া গুঞ্জিরা পারতো না। গুঞ্জিয়া ইয়া দৌড়াইয়া দিয়া আইছি গে, মন্তাজ আলীর বাবার হাতে কিতা মনে করো? চলো, আর কাম নাই, তুমি আর কাম নাই, দৌড়াইয়া দিবা না। উল্টা দৌড় খাইয়া আইছো। তুমি বেশি বুয়া, মূলত মুরগর ঠেং খাওয়াই খাওয়াই আনানি, তুমারে বড় করছি, এর লাগি আমার লগে মারি দিছে, তুমার বায়ে কাঁপে নাই নি। একলাও 100 বে বাবা, কিতা মনে করলি? মনে হয় বুয়া গতিতে উড়িয়া আচ্ছা, ঠিক আছে। আচ্ছা, অখন কও, অখন কিতা খেসি আইছো না উড়া খাইয়া আইছো? খেসি আইছি, কিন্তু এগুতা যাইলে একটা বাড়ি মাথাত দেরি মারতে পারলো না। আমার তো ভালা লাগছে না, ভাই। যা, যা। খাইছো, উড়া খাইছো, দিছে তুমার অখন। কে কে মারতে? একলা সাহস করি যাও কি লাগছে? বন্ধ কর, বন্ধ কর, কইয়া দিলাম, বন্ধ কর। দুইটা যা। কে কইছে রে বা, সোনা বাবা, তুমি আজিয়া বাজিয়া কিতা লাগিয়া না মাইর করা যাইতা, কও চাইন? তুমারে কে কে কইছে? অউ যেন কুত্তার লাখান লেঙ্গুর পিছে তুলিয়া যেন দৌড়িয়া আইলা, তুমার শরম করলো না নি? বাঁচা থাকি মরাউ বালা। বাবারে, তোর বাপর বড় রক্তরা। আইজ 30টা বছর সংসার করলাম, কিন্তু তার রং আমি সুজা করতাম পারছি না। মুরব্বি বেটি, তুই বেশি মাতিস না, নাইলে আইজকে আমি এত অপমান অইয়া আই না, খালি তুই বুয়া কিতারে আমার লগে দিতে, তে তারা আইলা আগুয়ায় না, আগুয়াইছিল আমি পিটি আইছি। তবে আর কি, বড় দুঃখর বিষয় রে, বাবায় খাবাইয়া পিন্দাইয়া বড় করছি, মার কথার লগে ঘরো থাকলে, আমার লগে মারিত গেলে না, আইজ আমার উপরে অত বড় বদনাম উঠছে। ও সোনা রে, আসানি পিটিয়া আইছো না নি? আইজা ফিরছো যেন কয় করে মেডিকেলর হাওলা করিয়া দিয়া আইছো, কও চাইন নি? কাম নাই, তাইন নি। আইতা পারে না রে, জো করে। আইতা, ওই তো না, তুমি যেন করে মারছো, মেডিকেল যদি ফাটাইয়াও থাকো না নি। বুদ্ধি আড়া করে সোনা, মেডিকেল থাকি বারোই আল্লাহ, তারা কিন্তু থানা যাইবো। পুলিশে তুমার লাল লাঠি দেনা নি, তুমার পিছ দুয়ার ভাঙবো। অইছে আর তালে বাড়ি মাত মাতিও না, ইনো তালে বাড়ি মাত মাততো না। আমার ঘরো ভাত খাইতে অইলে আমার কথা মতো মা ফুয়া নানি উঠতে অইবো, নাইলে খুব অসুবিধা অইবো। ঘরো, ঘরো। তুমার এই দিন গেছে গিয়া। আবে, ঘরো। কালা লাঠি লইছো। ঘরো। লাঠির ধোঁয়া আছে। ঘরো যা। ঘরো যা, চিলা মারিয়া তো প্রায় একটা গাওয়ালায় মারলো না। আমার ইগুন দুশমন, এগুতা আমার মারি যাইতো না। এগুতা আমার দুখ বুঝে না। আল্লাহ মাফ করতা রে বাবা। এই, সাবনে আসবি না, আমি ডাক্তার সুমনা। তোরে আমি 100 দিন উঠিয়া কইছি, বুয়াই কিতা কও? বেটিন্তে যদি বেটাইন্তর যদি মাইরো যাইতে সময় যদি বাধা দিলা, তাইলে টাটা পড়ি গেছে। বেটাইন্তে উঠতা মাইর খাইয়া, কিতা বুয়াই? আমি কই মাঝখানো হামাইছি? এ রে, যেমনে মারবো লাত, বুঝছস? যেমনে মারবো লাত। এই, বেশি মাতিস না তুই। এবে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনারা আমার বাড়িত কুনু দরকার উকার না কিতা? কিতা অইছে বা? কিতা আর অইতো? আমরা কিতা বাড়িত কিতা থাকতাম না নি? আপনারা কউক্কা চাইন, বাড়ি কিতা না ছাড়িয়া যাইতাম কি? অখন কিতা অইছে? ঘটনাটা খুলিয়া কবা মনাই মিয়া, বুঝি। হুনো রে বা তুমিতাইন, আমি আর চাইরাম না কুনু সমাধানর, বুঝছো নি? তুমিতাইন যে সমাধানর লাগি আইছো, ইতা সমাধান আমি পাইছি, ইতা আমি সমাধান করিলছি। আমার ঘরো আমার বইনরে লইয়া যে বদনাম তুলছে, আমি চাইরাম না অখন ইতা মেলিয়া ইতা কইতাম আপনারারে, আর ইতা লইয়া আবার বেজাল করতাম। হে আমার ই বদনাম কইলো আমার বইনে, কওয়ার পরে করলো কিতা বেটায়? বেটায় ইয়ো ডাকিয়া তার হাবি গুষ্টি অকল লইয়া আইয়া আমারে মারতো করি। অখানো আইয়া আমার বিছনার সামনে আইয়া আবার ডাকাডাকি শুরু করছে। বাদে আমার হালাইন্তরে আমি ফোন দিয়া আনছি আমার হউর বাড়ি থাকি। বাদে আমার বাগনারে লইয়া, আমার বইনরে লইয়া বারইয়া গেছি। গিয়ারলে বাদে দৌড়াইয়া দিলাইছি আমি। হেতুক আইলো না কেনে? সামনে আইলো না কেনে? যদি সামনে পড়তো, তাইলে তারে এদিন দেখলায় অনে কিতা করি। ও না, বেটায় মাইরটা আমরার উপরে আইনো যা, আমরার উপরে আইনো যা। আপনারা হুনুক্কা, বেটা বেটা মানুষ অকল লইয়া ইটা ইটি আরম্ভ করছে, ডাকাডাকি আরম্ভ করছে। আমরা বালা মানুষ, বালা মানুষর পরিচয় অইছি, কুন্তা মারছি না, বুঝছইন নি? বুঝছইন নি বা? আমার ফুয়ায় ঠিক কথা কইছে। হে বেটা মানুষ উনুষ লইয়া আইয়া যে হামকি হুমকি দিছে, আইজ যুদি আমার ভাই না থাকতো, আইজ আমার মাথা মাথার জাগাত থাকলো না অনে, আমার ভাই থাকায় আইজ আমার মাথা আছে। ও বা, মন্তাজ চাচা, তাইন আটি লইয়া আইছইন নি? এক কাম করো, তুমিতাইন বিচার মানো, বুঝছো নি? আমি সমাধান করি দিমু নে বা। একটা এবার অইছে রে বা, আমার নিয়া মানো তুমিতাইন, আমরা দেখিয়া দিরাম। তুমিতাইন তো অখন হুনলায়, তুমার কথা আমি ফালাইতে পারতাম না, বিচার তো আমি মানমু। পঞ্চায়েতর তো ঊর্ধ্বে আমি যাইতে পারতাম না, যেহেতু আমি গাঁও লইয়া আছি, পঞ্চায়েত লইয়া আছি, বুঝছো নি? তাইলে তো আমি পঞ্চায়েতর কথা মাতমু, কিন্তু এই বেটায় তার আস্তা আটি লইয়া আইয়া আমার জমিনর অখানো আইয়া আমারে ডাকে। অখন আপনারা কউক্কা চাইন, আমি কিতা আমি ঘরো বইতাম পারমু? এর মাঝে তুমার ইটাইয়া বাল্লাইয়া রাখছে না, আমার বইন ইগুর যে বাড়ি মারছে বেটায়, আমি যুদি গিয়া যুদি ধরতাম না লাঠি, ইগুর তো মাথা শেষ করিয়া আরছি, ইগুর তো মাথা শেষ করিয়া আরছি। এর মাঝে আপনারা দেখো, ওই দেখউক্কা চাইন, ও শহর এখান খান দের, ওই দেখউক্কা, ওই দেখো, লাঠিটা কই যা পড়ছে, সারা লাল অইগেছে, সারা লাল অইগেছে। কত জায়গা তোর কি আমার ভাই না থাকলে আজকে আমার লাশ পড়লো অনে গিয়া। আইজ আমার ভাই আমার আফগানি যাওয়ায় তারা অকটি না কইছে আমার ভাইরে মারিলিতো। এর মাঝে অইছে গিয়া, আমার বইনরে যখন মারছে তারা, আমি যখন দৌড়িয়া গেলাম আফগানি, অখন তারা করে কিতা আমারে দৌড়িয়া দে, বাদে আমার হালা অগুন আমার টানিয়া ছুড়ে লইয়া যাইছে না, কস না তুই, কিতা করছইন তারা, মারছইন নি আপনারে? তারা আপনারে মারছে। আমরা দৌড়িয়া দিছে না? ও ফিরিস্তা চাবাইলা কউক্কা চাইন, আপনে ও ফিরিস্তা চাবাইলা মিছা মাতবো। ওই যে ফিরিস্তা চাবাইলা মিছা মাতবো, আমার হুরু আল্লাহ। এই, আমরা মারছে না, কোথায়? মারছে তো। আচ্ছা, আচ্ছা, ঠিক আছে, আমরা আইছি, এখন সমাধান আমরা করবো। দেও, একটা কথা কই। আমরা বালা মানুষ, বালা মানুষর পরিচয় অইছি। ওই, আমরা নি যাই, আমরা নি যাই। বেটা খুব ফেরত মানুষ, খুবই ফেরত। ও, আচ্ছা, আমার মা। চিল্লা চিল্লি করিও না। আমরা আইছি যখন একটা সমাধান করিয়া দিমু। কে কইরা দিবা? আচ্ছা, বুঝছি। আমরা পঞ্চায়েত থাকি আইছি, আমরার কথা হুনো, আমরার কথা তুমরা মানছো, আমরা তারার গেছে যাইমু, তারারে আমরা বুঝাইমু, তোমাদের একটা ডেট দিমু, তুমি দিয়ে তুমি বিচারো আইও। আচ্ছা, ঠিক আছে, সুন্দর, সুন্দর আপনার এটা দেখিয়া দিলাউক্কা, নাইলে কিন্তু আমরা মামলাত গেলাম কিনা, বুঝছইন, মামলাত গেলাম কিনা। ওবা মনাই মিয়া, অখন বেটারে কেউ ডাকাডাকি করবায়, তে কিন্তু 1 লাখ 1 লাখ থইয়া কিন্তু বিচার অইবো। কিতা মাতরে বার, কিতা কও, অখন যুদি আমার যুদি গরু ভাঙ্গিলাইন তারা, বুঝছো নি? আমি মাতরা না, আমি তো হেতুকু মাতছি না বা। আমি তো হেতুকু তারার লগে কুনু কিছু মাতছি না, বুঝছো নি? বুঝছো নি? তারা আইয়া, ওই দেখো, ওই দেখো, আমার বউ গরু ইগিয়া কান্দিয়া রান্দিয়া, তুই কস না কেনে? তুই কস না কেনে? তারা আইয়া অনো মারছে না, ইটা মারছে না? তুই তো রান্তা দোষে মারছে না, ইটা? আমি কি বুঝছো নি? তাই উবাস বই গেছে। আচ্ছা, আমরা অখন যাইরাম গি। অখন আমরা যাইরাম গি, তুমি যেলা কইছি, ওলা থাকো তুমি। আচ্ছা, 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 চলো, যাও। শক্ত বিচার অইতে অইবো কিন্তু। অইবো, অইবো, অইবো। শক্ত বিচার অইতে অইবো। অইবো, অইবো, শক্ত অইবো। বুঝছো নি? বুঝছি রে, বুঝছি। অখন যাউক্কা তারা, বুঝছো নি, মামা? হ্যাঁ? ও যে বেজাল তারা যে বিপদ আপনারে ফালাইছে। দেখো আমরা কত আয় রে বেটা রে, কিতা মাতো? কত বালা মানুষর পরিচয় দিছে আপনার, বুঝছইন নি? আমরা এখন বালা এখান বুঝাই দিছি। যাউক্কা, যাউক্কা। আপনারা সম্পূর্ণ সবটা আমি মানছি, তারাও যেন মানে, বুঝছইন নি? বিচারর জন্য কুনু মাইরধর লাগে না। বিচারর জন্য কুনু মাইরধর লাগে, তাইলে আমি কিন্তু থানা পুলিশ খবর করমু। আমি থানা পুলিশ খবর করমু, বুঝছইন? হায় রে বা, থানা উনা নাই, পঞ্চায়েতে সমাধান করবো বা। যাও, যাও, যাও। হ্যাঁ। বিচারি অকল গেছইন, যাউক্কা তারা, ওই দেখো, গেছইন, তুমি নু টাটা ফালাইছিলা। কিতা টাটা ফালাইলা? টাটা ফালাইছিলা নি? ওই দেখো, ওই দেখো, তোমার ফুয়া কিলা মাতে। নাকর পেটি উল্টে, কিতা অইছে রে, আমি কিতা ফালাইছি? বিচার তো তারার পক্ষে দিলাইছিলা। ওই যেন কইলা বেটারে দৌড়াইয়া দিছো। ইয়াল্লা রে বাবা, খোদার কসম, ওই আমি না ঘুরাই আনলাম। তুই তো ঘুরাই আনছস, আমি তো জানি না, আমি মারতে মারতে কিতা যে অইছে, অইছে। এ ও কিলা, এ ওরা ঘুরি রে, ওরা ঘুরি রে, কিতা যে করছে। বেটিরে মারো, খালি বারবার। ওই যে তিনকু, ইতা তিনকুর কথা যাও, যাই তোর বউতে কিচ্ছু কই না কেনে তোমরা? এ মামনি, তুই কি? কুনু আমরা তো বুঝি না, তোরা কোন যে। কুনু কিছু বুঝে না। যা, বেটা ঠিক আছে রে। বাবা, মামু, বেটা ঠিক আছে, সাহস আছে আমি। ইয়া আল্লাহ, ওই সাহস আছে, বাবা। আচ্ছা, আমি যা যে মাত মাতিছি আমার হালায়, বুঝছো নি? বাবা রে, বাবা, মানছি। যা, যা, মানছি রে, বাবা, যা, সাহস আছে, বাবা। যা। আল্লাহ রে, দুনিয়া লাগিতে তোমারে কই। কুলু লু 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 লু। কুলু লু লু লু। কুলু লু লু লু। চালা, না, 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 তোমারে ছিড়াইরাম না, আমি ঢং করাম। ওই, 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 ঢং করাম তো। কুলু লু লু লু। কুলু লু লু লু। তোমারে সোনা দিয়ে পাকনি। একবারে পাকি আইছো, আতো পাকি আইছো তুমি। আমি পাকনা নায়, তুমি পাকনা। ও, তুমি গুছা করো কেনে? আমি তোমার লগে ঢং করতাম না, দেখা করতো। এ আফজল, এ বেটা ভাই, তুমি কিতা করো বইয়া বেটা? তুমি কিতা কররে বইয়া বেটা ইনো? কুনতা না, আমি ফোনো মাতরাম। পুরা বাড়ি বেটা, অত বড় মাইর অইয়া গেল, তুই কই আছলে? কিওর মাইর, কুনানোর মাইর, কিতার মাইর? এই তুই কিতা কইবা? তোর বাপ কই? বাপ জানি না কুনানো, তাইন কুনানো মাইর করে না, মাইর করে, ইতা আমরা মা বুয়া কুনতা জানি না। তাইন মাইর করে মরুক। ওখানে বইয়া কিতা করে? কিতা করতাম, মাইর করে না গিয়া। আমরা ইতা মাইর দরবার নাই। বুঝছি। ওবা, তোমার আব্বা আম্মা কই? জ্বালা মেম্বার খালি টেম্বারও লাগান মাতো। মাইজি অকল কুনানো থাকইন, সবর মাইজি যেলান ঘরো থাকইন, আমার মাইজি অলা ঘরো থাকইন। জ্বালা রে সোনা, ইয়ালা কাটতে না, তোর ফেরত কুনানো। আমার ওজন ফোনো মাতিছিলাম যেন, কাটছে না, হুনছে সবটা। এ বেটা টাল, তোর মা বাপ বাড়িত আছইন নি, অখান ক আমারে। ইবা তুমরা যে মাইর করে মরে খবর আছে নি? কেলা তোমারে কইলাম হুনো না নি, মাইর ধরে তা কুনতাও আমি জানি না, আমি তার মাঝে নাই রে সোনা। বাপ মাইর করলে বাবায় করতো। ইয়াল্লা, ফোন আইছে। কেলা তোমারে কইলাম না নি, মানুষ আইছইন দুইজন, দরকারি মাত মাতরাম। ফেরত করার লাগি বাড়ি গেছইন। দুইজন মানুষ আছে, মেম্বার হুনো আইছইন, ডাকো বাদে মাতমু নে। এই মুখ সস্তা না, আমার লগে আয়, আমার লগে আয়। চলো, ওই যে তে কুদানি লাগে নি, যাই না। আয়, আয়, আমার লগে। উনতে, উনতে। ওই যে আমার বড় ফুফুর লগে নাই, বাবা গুছা না নি। ও তার লগে বাড়ির বাইরে আইয়া মাতি। আচ্ছা রে বাবা, কইতাম না, আয়, আয়, আয়। কুদাই অন। চাচাইলাই কুলু কুলু না নি, ফোন দে, আচ্ছা রে বাবা, আরে বাবা, মেম্বার সাহেব লইয়া ইরাম, আয়। মাতিস না, কুলু বুলু, না, কুলু বুলু না, কুলসুম আবু। মাতবে নে, মাতবে নে। কুলসুম আবু ভাই ফোন দিয়া চাচাইলাই। ওই, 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 ওই। না, না, তুমি তো না আবার রাখতো না, বিচার এখান যেহেতু না নি, আমরার পঞ্চায়েতে গোষ্ঠী আনিছই। বুঝছো নি? ওই যে আমরা মতি বেটা, ওই বেটা আছলা, এর বাদে যে আয়শা আছলা, তাইন তো কয়েকজন এই বিচারটা গোষ্ঠী আনিছইন। অন তান তান উপরে সাবজেক্টটা দিলাইছি, বুঝছো নি? ও তুমি তো না আমার দরকার নাই। আচ্ছা, আচ্ছা, আমি কুনু সমস্যা নাই, জানাইমু নে। আচ্ছা, ওকে, আসসালামু আলাইকুম। ও মামু, ও কইছিলাম কিতা জানো নি? কিতা? বিচারটা বাদ দিলাও না। কেনে বিচার বাদ দিতা? কিতা আছে তোমার বুয়াই বুয়াই? কিতা লাগিয়া বিচার বাদ দিতা? বড়া সমাজ ও বিচারর মাঝখানো। কইতাম নি অখান? বুলে আমার মার লগে বেটায় ইয়া কুকীর্তি করে। হে? মানষে হুনলে কিতা কইবো কও চাইন? বাদ দিলাও রে, বাদ দিলাও। কইমু নে 60-70 হাজার টেকা আমরার আছিল, বেটায় নিছে গি জুরি আমরার তনে। বুঝছো নি মামু? অখান কইয়া কাটাইলাও রে বা। এ কুফার বাচ্চা সুক্কা, কিতা মাতরে বুঝরে নি? বুয়াই দেখরায় নি তোমার বুয়াই কিতা মাতরে? তোমার বুয়াই মাতের কিতা দেখরায় নি? এই কিতা বাদ দিতাম আর কিতা বে? ইখান যদি নকও যে বিচারো যদি এলাকার মানষরে যদি ময় মুরব্বি যদি নাও নাই, আইজ কইছে অখান, কাইল কইবো অখান, তার মাতে মাতে জিফরা লাম্বা অইযিবো। জিফরা লাম্বা অওয়ার আগে কেচ্চাত্তি জিফরা কাটার দরকার, বুঝছো? তার যদি একটা যদি শিক্ষা না অয়, তাইলে আইজকু কইছে আমার বুয়াইর খান, কাইলকু কইবো আরো জনর বইনর খান, পরশু কইবো আরো জনর বউর খান। অতার লাগি ইতারে বালা ঠিক একটা শিক্ষা দেওয়ার দরকার, বুঝছো? তুই কুনু কিছু বুঝতে নায়, তুই আগলস বই থাক, আমি কিতা করাম আমি বুঝরাম, বুঝছো? তুই বাপর এখান অইছস বেটা মেনাবে। বাপর এখান অইছস। মামুর বাবা, হুনো, আমি কিতা বুঝাইরাম চাই, তুমি বুঝরায় না, বাবা। হায় রে হায়, তুই কিতা এমন বুঝাইতে চাইরে? এরে হুনো চাই, কিতা? বিচারো গিয়া কিতার থাকি কিতা মাতবায়, আরো নিজে ফাঁসবায়। মামুয়ে কিতা কইন, অখান হুনো। কিতা? ইয়া কিতা অইছে? এ তো কুনু কিছু বুঝের না। আমি ইখানো গিয়া দেখি কিতা মাত কত, বুয়াই কিতা কও, তুমি কিতা কও, তুমি দেখি কুনু কিছু মাতো না। বাইরে তোর যেখান আকলে কুলায় তুই অখান ও, কও। ও, বখান। ও বেটি, বেটা যেখানে আকলে কুলায়, বেটা উল্টা পাল্টা মাইতা বিচারো শরম পাইবা, বুঝছো নি? আর তোমার কিতা বড়া সমাজর এই, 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 তাস করি মারমু, তাস করি মারমু, মুনাফিকর ফুয়া। মুনাফিকর ফুয়া, তাস করি মারমু। তুই যে অখন যে কার বাড়িত থাকস বুলি যাচ্ছি, তুই আমার বাড়িত থাকস, আমি কিতা আর না করমু, তুই কিতা আমার থাকি বড় অইছস? মামু, আমি একটা কথা কই। এই, কিতা কইছি? আমার কথাটা হুনো। আর কি, আর কুনু না? আমার মা রে বা, আমার মা, আমার মা বুঝছো নি, আমার মা আমার মাথার উপরে বুঝছো নি, আমার মান সম্মান রে বা, মামা, হুনো। আমি এ বুয়াই, তোর ফুয়া গুতা লই যা, তুই থাকি বুয়াই। আমার মানিজ্জত মারিলিছি, বুঝছো তুই বুয়াই? তোর ফুয়া গুতা লই যা। কিতা মাতিস, হুনো না খালি। এই, তুমি মারো, তোর আগর বুড়ি। তুই কিতা মাতলে? যা করে, করে যা। তোর কইতে কই যাই। বাবা, আমার বুদ্ধিতে বড় সময় বাঁচো তুমি, বুঝছো নি? ও আমার মনাই, বুদ্ধি লও আগে। ও মনাই, মাথা গরম করিস না। জেলা যে একটা অয় না ভাই, তুই কর, আমি ই ফুয়ার উপরে ভরসা করি না। আমার কথা হুনো। কমনে 50-60 হাজার টেকা বেটায় নিছে গি আমরার তন জুরে। বিচারে ঘুরাইলে মামা, বুঝছো নি? ও বারে পুতরে, তুই এক কাম কর, ঘরো যা। আমি দেখি কিতা করা যায়। অখনো যেহেতু সময় আছে, একটু চিন্তা করতে দে, একটু চিন্তা করতে দে। আচ্ছা, দেখো, চিন্তা দেখো, কর। যা, কান্দে নি, ভাই বউ কান্দে। ভাই বউ, তোর মামি আছে, কুতা করে জীবনে কুদাইছি, যা, যা। আমি গরুটা গিয়া বুলিয়া দিয়ে। ভাই, ভাই। ও বাবা, বাবা। হ্যাঁ, কি কইলে? দেখো, আইছইন, মেম্বার আইছইন। কিতা বাবা? ভাই নি বা? ওই। বাবা, কথা হচ্ছে, আমরা গেছিলাম মনাইর বাড়ি। হ্যাঁ। বুঝছো নি? মনাই বিচার মানছে, তুমি বিচার মানো নি? আমি বিচার মানি না, আমি মামলা যাই। আমারে আইতলা ডাকাত, আমি দৌড়াইয়া লইয়া গেছি, দৌড়াইয়া লইয়া গেছি। ভাই, হুনো কিতা কই? কেন আমি মারছি কইতাম না, আমি দৌড়াইছি, বাপর ক্ষমতা নাই আমার উপরে হাত তুলতে। ইতা মামলা তুমলা যাওয়ার দরকার নাই। আমরা আইছি, একটা সুন্দর করে সমাধান দিয়া দিমু। ও বা চাচা, তুমি নিজে তো স্বীকার কররায়, তুমি তারারে মারছো, তারারে দৌড়াইছো। এখন তো তারারে তুমি মাফ চাইতায় বা। বাবা মন্তাজ আলী, এবলা তুমি ঠেলা সামলাও রে বাবা। আস্তা গাঁওয়ে ডমকা উঠছে, তুমি মাইর খাই আইছো। এরে, ও তো নতা মাতো না নি, মাইর খাইছো, উল্টা করে মারিয়া আইছো, মারিয়া আইছো। কুনদিন কোনানো ফাঁস বাইরে বাবা, আমারে জবাব দিতা পারতায় না। হাছু তো, অখন দেখা যায় নিজর দেশে মাতি মাতি বড় বড় মাত মাতি ফাঁসি যিরাম, বাদে তো গিয়া সকলর সামনে মাফ চাওয়া লাগবো নায় নি? এ রে, কিতা অইলো? অখন মাতো না কেনে? আগা নাই কম্বলর ডাক পড়ো। অখন যাও, মাফ চাওগি। না, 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 ঘটনা অইছে, আমি তান তানরে দৌড়াইছি। কোন কারণে দৌড়াইছি? আমার বউর মাথাত বাড়ি মারিতে আছিল মনাইয়ে, তার বইনে, তার বাগনা, তার হাবি গুষ্টি একবারে কাছরি বেছরি লইয়া আইয়া আমারে আছিল পিটাত, বাদে আঁকি আঁকি আমি হাতটা বুচ্চা করছি। ইয়া, সুবহানাল্লাহ, হুনছো নি, হুনছো নি, হুনছো নি? অখন আমার মাইজিরে বাঁচাইলে, মাইজি আর আমি তা কুন্তা দুনা। তাইন না দেবাই দেখে মাইর করছইন, দৌড় খাইয়া আইছইন, কুত্তার লাখান দৌড়িয়া আইছইন, লেঙ্গুর করে দি তুলিয়া। অখন আমার মাইজিরে বাঁচাইলা। আচ্ছা, কেউর চেয়ে কেউ কম নায়। বিচারো বও, দেখমু নে কে দোষী আর কে দোষী নায়। মন্তাজ ভাই, সবে ওরে বা দাম আছে বা দিরা রে বা। ও একটা জিনিস তুমারে কই, আমরা পঞ্চায়েত থাকি আইছি, আমরা যেলা সমাধান অয়, তুমার তারা সমাধান করি দিমু। ও তো আল্লাহ ওয়াস্তে মানো। আচ্ছা, আচ্ছা, ঠিক আছে, যেহেতু দেখতায় আমার বংশর লগে কুনুদিন কুনু গিয়া মাইর করিয়া পারছে না, আমারে ডাকাডাকি করিলছে, আমিও যেতা করার করছি। অখন তুমি তাইন দেখিয়া দিতায় আইছো, আমি মানলাম তুমার তানর বিচার। যদি বিচার আমার নানি সঠিক মতো না অয়, আমি কিন্তু মামলা দিমু, আমি একবারে নারী নির্যাতনর মামলা দিমু, বেটি নির্যাতনর মামলা দিমু। আমি তুমারে কইলাম তো, বিচার, ওই বিচার তুমি পাইবায়। পাইমু। আমি তুমারে ফোন করি অখন, বুঝছো নি, তুমি তো জানো তো ইয়ে গিয়া। আচ্ছা, বিচার যেন অইবো কিতা, ও রাস্তার মুখ কুনাত অইবো। অইবো, অইবো, অইবো। আচ্ছা, যেন অয়, অনকর বাড়ি যাইতে পারতাম না। আচ্ছা, আচ্ছা। না, আমার বাড়িত অইবো। না, না, বাড়িত না, বাড়িত না। আচ্ছা, আচ্ছা, আমি ফোন করি তুমারে কইমু। আচ্ছা, আচ্ছা, ঠিক আছে। দাঁড়াই, আমরা যাই কি? আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, আচ্ছা, যাও, যাও। ইয়ারে সকাল বেটা বিচার ফালাই, আমি আবার স্কুলো যাইতাম। ওই দেখ, আমার কি যার দাম, পঞ্চায়েতর মানুষ আইয়া বইছে। আল্লাহ রে, তুমি না, তামুক দিনাল বেটা তুমি। এই, ওই তুমি আসলে কিতা? ওলা মানষর সামনে, মুরব্বির সামনে তো ওলা মাতো না। না, না, তো আমি আমার বাঁচি মাইর খাইলেও হয়, আমি মাইর খাইয়াছি। আর তাইন উল্টা আমি গফাইরা। আচ্ছা, আচ্ছা, ঠিক আছে। কথা পারে না, ঘরর বেটি রে, আমার বাবা। ওই যে বাবার কি যার সম্মান, পঞ্চায়েতর মানুষ আইয়া ডেট লইয়া যাই যাবে, ডেট লইয়া যাই যাবে। ও ডাঙ্গি রাজা, আইরে তখন দাদা, কোনটা পারইন না, আমার দৌড় খাইয়া আইছি, দৌড় খাইয়া আইছি, উঠতে আরে অখন আমি বড় গলায় মারতাম দেখরায় নি। অখন দেখবায় নে বিচার, বড় গরম বিচার, এই ভাই, এগুটা রংটা দে। ওই দেখো, ও আমি অখন বড় আম গাছর তলে আইছি নানি। গাছর মাঝে উন্দুরর লাখান ভাই, আউট মুটে নানি। ওই পানির মাঝে পড়ি আমার বানাইলো না, পাক্কার মাঝে চেপটা লাগা, বর্তা হইছি মনে হয়। ইয়াল্লা, ইয়াল্লা, ও কোন নুনুর বাচ্চা, ইনু ভাই কার লগে ফোনে মাতো? ও বিচারি অকলে ফোন দিছইন, যা সকাল তোর বাপর লগে যা। কিতা অইলে বিচারো? আমি আছি আমার বিচারর মাঝে, আমি তান বিচারর মাঝে নাই। তান বিচারো তাইন থাকউক্কা। সোনা পুতরে বা, যাগি। তোর বাপে কুন্তা বুঝতা না, লাগাই দিবার বেজাল, যাগি, লক্ষ্মী বাবা নু যাগি। দেখো তাইন বা, শুনো, আমি আছি আমার যন্ত্রণাত। এ কুলুবুলুর বাচ্চা, ফিটিলাম আমি দিতা। ও কুলুবুলুর বাচ্চা, তুই বকতা বন্ধ কর, তুই কার লগে মাতস? আর কিতা কস মরতে? আগে যা, বিচারো যা। যা। খালি তো করো। আল্লাহ, আমারে এক জ্বালাত ফালাইছে, তোরে লইয়া, তোর বাপরে লইয়া। যাই, আরে যাও। কে রে? ও আবার গাছর তলে আইছি, বুঝছো নি? বেশি কুন্তা মাতবায় না, আমি বিচারো যাইরাম না, তাকে জানো না, চুল টাচ করি লাইমু। চুল টাচ করিয়া স্বাধীন অই যিমু। তুমি শান্তি অই যিবা, দেখবায় নে। আগে আমারে জিরাও কোনে, আমি তোমারে কুলুলুলু জিরাই, তুমি আমারে জিরাও কোনে। মাই, আইতা জিনিস বুঝো না নি? ফেরত নে, ফেরত কুত্তি কুনানো। ইয়া আল্লাহ জানি, তুমি আমার লগে ঢং করছো নি? ইয়ারে সোনা, আমি মনে করছি না, আমারে জিরাইরায় মনে হয়। তে আমারে কইতায় না নি? আইতা কুলুলুলু না বুলু বুলু ডাকি লাইও। ও আব্দুল ভাই, ইনো কার লগে মাতো? কুলুলুলু রে ভাই, এটা তোমার দেওরে গুয়াইতে পরে মাতমুনে। ও আব্দুল ভাই, কুলুবুলু কে বা? ইয়া আল্লাহ রে, মতির ফুয়া মেরু কুনানোর, তুই তোর বাপর লাখান অইছস। তোর বাপ মতি মামা জেলা নানি, তুই মেরু কলা অইছস। আমি তো মাতরাম নানি, আমার কুলুলুলুর লগে তোর নানি হবো ভাবি। ও আচ্ছা, দেখলাম না তোমার তার বিচার চলে, তুমি যাইতায় নানি? ইয়া, ও বিচার তো নানি, মাই গো, আইও যাইতে না আমার লগে, আইও। তোমার বাপরে বুঝি মনাই ভাইয়ে দৌড়াইয়া মারছে না জানি? তান্ডে ভাই খাইছিল যে খারাপ নানি, তা কইস না নানি। এখানে মা বুয়া আমরা অতিষ্ঠ হয়ে গেছি। যাইতে না, আইও আমার না, আমি যাইতাম না, তুমি যাও। ইনো আমার আব্বা বাদে আরো গাইল শুনবো। ও, তো তুই কই যাইতে? আমি যাইতাম আমার বাড়ি, যাও কি তুমি? আচ্ছা, দোয়া করিস নানি, তারা বিচার নানি সুন্দর করে সমাধান হয়ে যায়। তা ভালা লাগে না রে ভাই, ভালা লাগে না। ও মন্তাজ চাচা, মনাই অখনো আছে। আমরা পঞ্চায়েত মার ফিরে বসি, বুঝছো নি? এখানে ছোটখাটো একটা বিষয় হয়ে গেছে, বুঝছো নি? তেমন গুরুত্ব আর নাই। পঞ্চায়েত মানুষ চাইছিলাম দলা করতাম, কিন্তু চাইরাম আমরা নিজর মাঝে আছি, আমরা সমাধান করি দিলাইরাম, বুঝছো নি? এমন কিতা ঘটনা অইছে, আমার টান একটু ইঙ্গিত করি কও। হ্যাঁ, মামু। কিতা কও? আমার মার যে ব্যাপারটা রে বা, হয়তো একটু শয়তানে করিলিছে, বুঝছইন নি? না বুঝলাম আমার। মানে তারা তো বুঝিয়া আইছইন সবটা। তারা জাগাত বিচারও বইছইন না, তারা কয়েকজন মানুষ লইয়া বইছইন, তার নাম তো গাঁওয়ালায় হুনে না। মামু, তুমি ওটা তারা ম্যানেজ করলে আর। তুই মুখ বন্ধ কর, তুই মুখ বন্ধ কর। আপনারে একটা কথা কই আমি, আমরার মন্তাজ ভাই প্রায় সময় বাড়িত যাইতা, অনেক সময় আমিও বাড়িত থাকতাম, গপসপ করতাম। অখন একদিন অইছে গিয়া, আমি বাড়িত নাই, আর বউ ঘরো, আর বুয়াইয়ে মনো করইন বারে মনো কিতা কাম কররা সম্ভব। অখন তাইন আইছইন, আইয়া আমার বুয়াইর লগে কিতা মনো গপ করছইন। আচ্ছা, যাই হোক, এদিন গেল। ও আল্লাহ গো, প্রায় সময় তাইন গিয়া অখন বুয়াইরে মনো সাতাইন, মাতাইন, কিতা করইন। অখন একদিন অইলাম বুয়াইরে আমার দুই তিন দিন উঠিয়া কইছইন, তাইন কিতা কিতি মাতইন, বুয়াইর ইতা পছন্দ লাগে না। বুয়াইর বিরক্ত লাগে তান মাত। অখন একদিন অইলাম দেখি আসো, তাইন অইলাম বুয়াইরে আতো ধরি। অখন আমিও দূর, যেমনে আইছি, অখন আবু তাবু কইয়া বেটা গেছইন গি দৌড়ি। অখন দৌড়িয়া গেছইন গি, অখন বুয়াইরে কইলাম, "কিতা গো বুয়াই, বিষয় কিতা?" অখন তো বুয়াই উঠি ওলা, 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 বেটা উতুন উতান করে। বেটা ইতা মাত কথা আমার কাছে সুন্দর লাগে। ও মাতর আমি রইছি, এর মাঝে বেটা নু আবি গুষ্টি লইয়া আইছে, বেটার ঘর গুষ্টি লইয়া আইছে, বেটার সারা আটি লইয়া আইছে। বেটা হাউকাইয়া ডাইকিয়া চিল্লাইয়া রইছে না, বাদে গুনা কইলাম না নি আপনারে বিস্তারিত কাহিনী। আমিও গেছলাম দৌড়িয়া দৌড়িয়া, বুঝছইন নি, অউ পর্যন্ত। অখন দেখউক্কা চাইন, আপনারা কউক্কা চাইন, তাইন মুরব্বি মানুষ অইয়া, তান ঘরো বউ বাচ্চা আছে, তান কিতা ইতা করা ঠিক নায়? অতা করা ঠিক নি, আপনারা কউক্কা। ইতা মাত পাল্লা অইছে না, আমারে আইছো ডাকাত, আমি গেছি বাড়িত গিয়া উঠি আইছি, দৌড়াইয়া দিয়া আইছি, না আর কিতা দেখতায় আর কিতা দি অইতো, কিতা দেখতায় আর কিতা দি অইতো। ও মন্তাজ ভাই, হ্যাঁ? তুমি যেতা মাতরায়, তা অন্যায় মাতরায়। কিতা অন্যায় মাততাম? তুমি তো কিতা বিচারিন? কিতা অন্যায়? এ বিচারিন কিতা? দূর মিয়া, বন্ধ করো। এ বিচারিন তোমার মাত কিতা অন্যায় মিয়া। কিতা অইছে? খালি আসো, খালি এক রুক্কা লাগা আরে মাতরায়। বদনাম তুলতে। আমি তোর বইনর লগে কিতা করলাম? না, কিতা কর তুমি বুঝো, তুমি মাতরায় উল্টা মাত মাতরায়। তোমার মাত ইতা অন্যায়। ওই, ওই, অন্যায় কররায়। ওই, ওই। ও, যা তুমি ভিডিও সেখান তো বুঝছি বা। তা তোমার ই বিষয়ে মাতরা, তোমার চরিত্র লইয়া তারা মাতের বা। তখন বুঝো তুমি আগে। শালা রে সোনা, বাবা তোমার কাইতলো তো খারাপ নি। ছি, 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 ছি। আমি নানি মাইজিরে গিয়া তোমার অভিযোগ করমু। আপনারা তো আপনি কইলাম নানি, অভিযোগ বাবার দেখিয়া দেউক্কা, নাইলে আমি মাইজির গেছে গিয়া বিচার দিমু। মাইজি আর আমি মিলা বাবারে পিটমু। এই বেটা আফজল, তোর মাত বন্ধ কর। কে কারে পিটিছে? আচ্ছা, হুনউক্কা, আমি লম্বা মাতো যাইরাম না, বুঝছইন নি? যেহেতু আপনারা ইখান বই গেছইন, ইখান তো আপনারা দেখিয়া ইলাউক্কা, আপনারা একটা সমাধান করি ইলাউক্কা, আমি যাইতাম গি বাড়ি, বুঝছইন নি? ইতা উল্টা পাল্টা মাত হুনার মতো আমার সময় নাই। আচ্ছা, সবটা বুঝলাম রে বা মন্তাজ ভাই। অখন তুমি তার বইনর লগে কিতা করছো? ইয়াল্লা, আল্লার গজব পড়ি যিবো রে বা, আল্লার গজব পড়ি যিবো রে। তার বইন আমার সম্পর্কে নাতিন বটে। ও মাঝে মাঝে তারার ভাইজিরা ডঙ্গা ডঙ্গির মাতর মাঝে তাই কিতা মাইন্ড করিলিতো নি। ও তাই মাইন্ড করিয়া আজ অত থাকি অত করিয়া গাউয়াত গেরামাত করিয়া লাঠি টানাটানি করাইছে। আচ্ছা, ই বিষয়ে আমার ভুল অই গেছে, আল্লার বাস্তে মাফ করি দেও, আমি আর তুমরার বাড়িত যাইতাম না রে, শুনাও। আচ্ছা, ঠিক আছে, তুমি তোমার ভুল স্বীকার করছো তো, এখন মিলি যাও তুমি তাই। আমি বুঝছি তুমি আমার, না, না, এখানে ভুলি গেছি। লাঠি দিয়ে আমার এলাকার লোকে পারবা, লাঠি লইয়া দিবা। ওই যে মায়া গুদো, মায়া গুদো। দেখলা নি আপনারা?